আমার কোনো সেই জোকের ভয় নাকি, বুঝছিস? কোনো সেই জোকের ভয় হর, উমরে গেল, উমরে গেল, দৌড়া, মাছ যদি না পাং না। এ ভগবান, এই একটা ভয় পাদুরা মানসি, উমরে মাছ না শেষে করে দিবে। যদি আজি মাছ মারিয়ে বাড়ি নিগি না পাং না, দেখিস তোর মাথা ছ্যাঁকা ঢালি দিম, পয়া দিলু, ফটাফট আইসে। হাট, আরে মুখ ধরে না, মারে তুই। আরে শাড়ি মেতে ধরো কেন, ধরো কেন? মানসি কি আমার সঙ্গে মাছ মারিলে পায় নাকি? মুই যদি মাছ মারিম না পাং, কাকই মাছ নিগি দিম না মুই। এই কত বড় কিছু, ধর, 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 ধর। আমাদের কত রকমের মাছ পাচ্ছি, শোল মাছ, সাটি মাছ, মানুষের মাছই পায় না আকরে। হে প্রভু! শোল মাছটা পাই। ও বা, ওটা বাকি দেখলু, কালা কালা আমার না জাল কেন? কালা কালা দেখছিস, মরা কালা কালা দেখছিস, আমার না মাছলা উমরে নেওয়া দেখছিস, নাম, নাম। ভাই, উমরে এখন এত বাড়ি মাছ পাছে, মোর থাকিও বেশি। দেখ তাহলে এইবার মুই কি করং। জক, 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 জক। ও বাবা, জোক বলে ধরছে, মোর মধ্যে কাপড়ের তরফ জোক ঢুকছে। এই, এই, জোক, এই, না, জোক, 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 জোক। চুপ থাক, ভয় পাদুরি। জোক, উমার সঙ্গে তো মুই মজা করলু। জোক, ভয় পায়। নাটকি কি না, তোর শাড়ি মেয়ে দেখিস, নাটকি গুটি। এই নাটকি, তুই দেখি নাকি তোর কি চংনি নাটকি ওখানে জালখান ভাঙি দিল আমার না? তুই দেখিস না যে আমরা মাছ মারি ধরছি, আমার আকপাকে নাটর বটর, নাটর বটর করে মাছ মারি বেড়াইবেন, তা আমরা ভাঙি দিব না? আই কোটে যান, আইসো। হটে হটাওয়া। মাছ পড়ছে, মাছ পড়ছে, মাছ, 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 মাছ। চুপ থাক। ঠকাইলং, জুতা ঠকাইলং। এই নাটকি রে, দেখছি মন জানা করি। অনেকক্ষণ থেকে আমার সঙ্গে সেই ইয়ার্কি মাছ ধরছি। আমার মাছ মারি যাচ্ছি দেখে উমুকও আসিন নাকি এখানে। আর তোমাকেও কম, মাছ মারি আসবো, আসবো। ও সবাকারে মেলমেলাই বেড়াইছি নাকি। এদি যাও, এদি যাও, এদি যাও। কি বা কিটকিটি ধরছে? কি? জোক ধরছে? ভাই, বাঁচো না, আরো ধর, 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 দরকার নেই, চলো, কাছে চলো, বাড়ি চলো। ও মারে, ইয়ার্কি করতে করতে মুখে জোক ধরে। ও।